한 번 더 울지 말아요 그때요 거리는 흔들려도 비틀거리지 마요 나도 모르게 울컥하는 마음이 약해진 건 언제부터였는지 과자 됐어 무표정한 얼굴 서로를 지나치고 무표정한 얼굴 서로를 때도 울지 말아요 그대요 다 괜찮아 네 안녕하세요 저는 이번 웹드라마에서 석현 역을 맡은 배우 이조입니다 석현이라는 캐릭터는 진짜 엄청 착한 캐릭터입니다 순수하고 정도 많고 남들에게 친절도 베푸는 그런 아주 착한 캐릭터입니다 흘물이 잘못 날 다음 영상에서 만나요. 다음 영상에서 만나요.